ভোটের আগে বনগাঁয় ব্যবসায়ীর কাছ থেকে প্রায় 22 লক্ষ টাকা উদ্ধার পুলিশের। প্রসাধনী সামগ্রীর দোকানে হানা দিয়ে উদ্ধার হলো এই টাকা। 22 লক্ষ টাকা ব্যবসায়ীর কাছ থেকে উদ্ধার হয়েছে। তার প্রসাধনী সামগ্রীর দোকান রয়েছে, সেখানে হানা দিয়ে এই বিপুল অঙ্কের টাকা উদ্ধার হয়। ভোট চলছে আর তার মধ্যেই 22 লক্ষ টাকা ব্যবসায়ীর প্রসাধনীর দোকান থেকে উদ্ধার করলো পুলিশ। যোগ্য চাকরিহারাদের পাশে দাঁড়ালেন প্রধানমন্ত্রী নরেন্দ্র মোদী। যারা চাকরি হারিয়েছেন অথচ যোগ্য, যাদের শিক্ষকদের নথি ঠিক রয়েছে, যাদের ডিগ্রি সঠিক রয়েছে, তাদের জন্য লিগ্যাল সেল গড়বে বঙ্গ বিজেপি। আজকে বর্ধমানে নির্বাচনী প্রচার সভা থেকে স্পষ্ট জানালেন প্রধানমন্ত্রী নরেন্দ্র মোদী। এই সমস্ত যোগ্য চাকরিহারা শিক্ষকদের আইনি সহায়তা দেবে বিজেপি। বর্ধমানের জনসভা থেকে বললেন প্রধানমন্ত্রী নরেন্দ্র মোদী, আপনারা জানেন যে কলকাতা হাইকোর্টের বিশেষ বেঞ্চের নির্দেশে 2016 এসএসসির পুরো প্যানেল বাতিল করে দেওয়া হয়, যার মধ্যে যোগ্য এবং অযোগ্য চাকরি প্রার্থীরা রয়েছেন। এই যোগ্য চাকরি যারা শিক্ষকরা রয়েছেন তাদের পাশে দাঁড়ালেন প্রধানমন্ত্রী নরেন্দ্র মোদী, যাদের আইনি সহায়তা দেওয়ার কথা ঘোষণা করলেন। 2016 এসএসসির গ্রুপ সি, গ্রুপ ডি, 9, 10 এবং 11, 12-এর যে পুরো প্যানেল, প্রায় 26,000 জনের চাকরি চলে যায়। এবার যোগ্য চাকরিহারাদের পাশে দাঁড়ালেন প্রধানমন্ত্রী নরেন্দ্র মোদী। তিনি বলছেন বঙ্গ বিজেপি লিগ্যাল সেল গঠন করবে। এই লিগ্যাল সেল আইনি সহায়তা দেবে সেই সমস্ত যোগ্য শিক্ষকদের, যাদের ডিগ্রি সঠিক রয়েছে, যাদের নথি সঠিক রয়েছে। পাশে দাঁড়ানোর আশ্বাস দিয়ে বর্ধমানের এই নির্বাচনী প্রচার সভা থেকে কি বলেছেন প্রধানমন্ত্রী দেখুন। ये जो शिक्षक भर्ती घोटाला हुआ है, लेकिन उसमें बहुत निर्दोष लोग भी हैं जो सचमुच में शिक्षक की नौकरी के हकदार है। ये बाकियों के पाप के कारण ये निर्दोष लोग भी मुसीबत में गिर गए हैं। मैंने पश्चिम बंगाल के हमारे बीजेपी के अध्यक्ष से कहा है कि हम पार्टी के तौर पर ये जो शिक्षक भर्ती में जिनकी नौकरी गई है उसमें नेक ईमानदार लोग हैं, हम उनकी मदद कैसे कर सकते हैं। मैंने बंगाल बीजेपी से कहा है कि प्रदेश स्तर पर एक लीगल सेल और एक सोशल मीडिया प्लेटफॉर्म बनाया जाए। इससे उन लाभार्थियों को मदद होगी जो डॉक्यूमेंट्स सही होने के बाद भी इस घोटाले के शिकार हुए हैं। बीजेपी ऐसे अभ्यर्थियों को कानूनी सहायता भी देगी और उन्हें न्याय दिलाने के लिए पूरी ताकत से काम करेगी। हम ईमानदार के साथ खड़े रहेंगे और मेरा बंगाल यूनिट भले चुनाव चलता रहे लेकिन ये काम करेगा। और जिन शिक्षक ईमानदार शिक्षक जिन्होंने भ्रष्ट किया है वो सजा भुगतेंगे, लेकिन बहुत ईमानदार लोग हैं जिनके पास सच्ची डिग्री है, इन दिनों वो भी फंस गए हैं। जो सच्चे लोग हैं उनको न्याय के लिए हमारा पश्चिम बंगाल काम करेगा, ये मोदी की गारंटी है। প্রধানমন্ত্রী নরেন্দ্র মোদী ভোট প্রচারে তিনি এ রাজ্যে আজ 3টি সভা রয়েছে, কিন্তু প্রথম সভা অর্থাৎ বর্ধমানে জনসভা থেকে তিনি যে কথা বললেন যে যোগ্য চাকরি হারাদের পাশে তিনি রয়েছেন এবং চাকরি হারানো যে শিক্ষকদের নথি ঠিক আছে লিগ্যাল সেল গড়ে তাদের আইনি সহায়তা দেবে বঙ্গ বিজেপি। যারা সৎ, যাদের ডিগ্রি ঠিক আছে তাদের সহায়তা দেবে বিজেপি। বর্তমানে জনসভা থেকে কি আশ্বাস দিলেন প্রধানমন্ত্রী আপনারা শুনলেন। আপনারা জানেন যে কিছুদিন আগেই কলকাতা হাইকোর্টের যে বিশেষ বেঞ্চের রায় ছিল 2016 সালের এসএসসির পুরো প্যানেলই বাতিল করে দেওয়া হয় এবং শুধু তাই নয়, সেই প্যানেল যেহেতু বাতিল করে দেওয়া হয় তাতে প্রায় 26,000 জনের চাকরি বাতিল হয়ে যায়। এই মুহূর্তে সুপ্রিম কোর্টে সেই মামলা গেছে। রাজ্য এসএসসি এবং পর্ষদ তারা সুপ্রিম কোর্টে গেছে। আজ সেই যোগ্য চাকরিহারাদের পাশে প্রধানমন্ত্রী কি বললেন ঠিক শুনুন। ये जो शिक्षक भर्ती घोटाला हुआ है, लेकिन उसमें बहुत निर्दोष लोग भी हैं जो सचमुच में शिक्षक की नौकरी के हकदार है। ये बाकियों के पाप के कारण ये निर्दोष लोग भी मुसीबत में गिर गए हैं। मैंने पश्चिम बंगाल के हमारे बीजेपी के अध्यक्ष से कहा है कि हम पार्टी के तौर पर ये जो शिक्षक भर्ती में जिनकी नौकरी गई है उसमें नेक ईमानदार लोग हैं, हम उनकी मदद कैसे कर सकते हैं। मैंने बंगाल बीजेपी से कहा है कि प्रदेश स्तर पर एक लीगल सेल
और एक सोशल मीडिया प्लेटफॉर्म बनाया जाए। इससे उन लाभार्थियों को मदद होगी जो डॉक्यूमेंट्स सही होने के बाद भी इस घोटाले के शिकार हुए हैं। बीजेपी ऐसे अभ्यर्थियों को कानूनी सहायता भी देगी और उन्हें न्याय दिलाने के लिए पूरी ताकत से काम करेगी। हम ईमानदार के साथ खड़े रहेंगे और मेरा बंगाल यूनिट भले चुनाव चलता रहे लेकिन ये काम करेगा और जिन शिक्षक ईमानदार शिक्षक जिन्होंने भ्रष्ट किया है वो सजा भुगतेंगे। लेकिन बहुत ईमानदार लोग हैं जिनके पास सच्ची डिग्री है, इन दिनों वो भी फंस गए हैं। जो सच्चे लोग हैं उनको न्याय के लिए हमारा पश्चिम बंगाल काम करेगा, ये मोदी की गारंटी है।